بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. މާތްވެގެންވާ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މި ގެންދަނީ ވަރަށް މުހިއްމު މައުޟޫޢަކާ ބެހޭ ގޮތުން. އެ މައުޟޫޢަކީ އެއީ، ނުބައި މީހުންތައް އިސްލާމް ދީނުގެ ނަން ހުތުރުކޮށްލުމަށްޓަކާ ބޭނުންކުރާ މައުޟޫޢެއް. އަދި ޢިލްމާނީންނާ، ކާފަރުންނާ، އަދި އެބައިމީހުންނަށް ތަބާވެގެން ތިބި ބަޔަކު އެ ގެންގުޅެނީ މުސްލިމުންނަށް ނިކަމެތިކޮށް ހިތުމަށްޓަކާ ބޭނުންކުރެވޭ ވަސީލަތެއް ގޮތުގަ. އަދި މުސްލިމުންނަށް އޭގެ ސަބަބުން އެބައިމީހުން ބަދުނާމްތައް އަޅުވަމުން ގެންދޭ. އަދި މުސްލިމުންނަށް އެއްޗިހި ކިޔާ، އެބައިމީހުންނަކީ ހައްދުފަހަނަޅާ ގޮސްފައިތިބި ބަޔެކޭ، އަދި އެބައިމީހުންނަކީ މީހުން މަރަމުން ގެންދާ ބަޔެކޭ، އަދި އެބައިމީހުންނަކީ ތަހްޒީބާ ތަމައްދުނުގެ ރޮނގުގަ ކުރިއަރާ ގޮސްފަ ނުވާ ބަޔެކޭ ކިޔާފަ، މުސްލިމުންނަށް ވަރަށް ނުބައި ބަސްތަކުން އެބައިމީހުން މުޚާޠަބް ކުރޭ. ކާފަރުން އަދި އެބައިމީހުންނަށް ތަބާވެގެން ތިބި މީހުންގެ މަޤްޞަދަކަށް ވެފަ އޮންނަނީ، އަބަދުވެސް އިސްލާމް ދީނުގެ މަތިވެރި ޝިޢާރުތަކާ، އިސްލާމް ދީނުގެ ކުރިބޯށިކަމުގަ މިވާ ޖިހާދުވެސް ނައްތާލުން. އެހެނީ، އެބައިމީހުންނަށް އެނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންނަށް ޢިއްޒަތް ދެއްވާފަ ވަނީ އެ ޖިހާދުވެސް ފަރުޟު ކުރައްވައިގެންކަން. އަދި އެބައިމީހުންނަށް އެނގޭ، އެ ޖިހާދަކީ އެއީ މުސްލިމުން އެއާގެން ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުން ނިކަމެތިވެ، އެބައިމީހުންގެ ވަސްވެސް ދުނިޔެއިން ފޮހެލާނެ ކަމެއްކަން. އަދި އެބައިމީހުންނަށް އެނގޭ، އެއީ މުސްލިމުންނަކީ އެއްގޮތަކަށްވެސް އެބައިމީހުންގެ އަމިއްލަ ނަފްސު ދުނިޔޭގަ އުޅޭ އިރުގަ މާބޮޑަށް މުހިއްމު ކަމެއް ކަމަށް ދެކިގެން، އަދި އެބައިމީހުންގެ ނަފްސުގެ ދިފާޢުގަ މަސައްކަތް ކުރާނެ ބައެއް ނޫންކަން. އެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މުއުމިނުންގެ ނަފްސުތަކާ، މުއުމިނުންގެ މުދާތައް ބައްލަވައިގެންފަ، އަދި ބަދަލުގަ މިވަނީ ސުވަރުގެ ދެއްވަވާފަ. އެހެންވެގެން، މުސްލިމުން އަބަދުވެސް ބަލަމުން ގެންދާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސެވުން ހޯދުމަށްޓަކާ، އަދި އެކަލާނގެ ރުއްސެވުން ލިބުމަށްޓަކާ އެބައިމީހުން ޖާނާ ފުރާނައިން ހޭދަކުރުމަށްޓަކާ ތައްޔާރަށް ތިބޭނެ. އަދި ހަމަ އެގޮތަށް މިއާ އިދިކޮޅަށް މި ތިބި ބަޔަކީ، އެއީ މުސްލިމުންނޭ ކިޔާގެން ތިބި ބައެއް. އެހެންނަމަވެސް އެބައިމީހުން މި މަތިވެރި ޝިޢާރު، މި މަތިވެރި ޖިހާދު، ނުވަތަ މި މަތިވެރި ދީނުގެ އެންމެ ކުރިބޯށިކަމުގަވާ އެންމެ މަތިވެރި އެއް އަޅުކަންތައް އެބައިމީހުން ބޭނުން ކުރަމުން ގެންދަނީ، އެބައިމީހުންގެ ހަވާ ނަފްސާ އެއްގޮތަށް، އެބައިމީހުން ބޭނުންވާ ވަކި މަޤްޞަދުތަކެއް ޙާޞިލް ކުރުމަށްޓަކާ، ނުވަތަ އެބައިމީހުން ބޭނުންވާ ހަމައެކަނި ކަމެއް ކޮށްގަތުމަށްޓަކާ. އެހެންވީމާ، އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ މީހުންނަކީ، ނުވަތަ ކީރިތި ޤުރުއާނާ ސުންނަތަށް އަދި ސަލަފުއް ޞާލިޙުންގެ މަންހަޖަށް ތަބާވާ މީހުންނަކީ މި ދެބައިގަނޑުގަވެސް މެދުގަވާ ބައެއް. وكذلك جعلناكم أمة وسطا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ އެފަދައިން ތިމަން ﷲ ތިޔަބައިމީހުންނަކީ އެއީ މެދުމިނުގެ އުއްމަތްކަމުގަ ލެއްވީމޭ. އެއްވެސް ކަހަލަ ހައްދުފަހަނަޅާ ދިއުމެއް ނެތް. އަދި އެއްވެސް ގޮތަކަށް ފަރުވާކުޑަކޮށްގެން ގޮސް ތާކުން ތާކު ނުޖެހޭ ގޮތަށް ދުނިޔެ ދޫކޮށްލާ ބައެއްކަމުގަވެސް މުއުމިނުންނެއް ނުވާނެ. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ނިންމާފަވާ މައުޟޫޢަކީ ޖިހާދު. ކުރީރޭގަވެސް އަޅުގަނޑުމެންނަށް ވަނީ ޖިހާދާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަތަކެއް ދެކެވިފަ. ކޮބައިތޯ ޖިހާދަކީ؟ ޖިހާދަކީ ލުޣަވީ ގޮތުން އަޅުގަނޑުމެން ބަލާ ކަމުގަ ވާނަމަ، އެއީ ގަދައަޅާ މަސައްކަތް ކުރުން. ގަދައަޅާ މަސައްކަތް ކުރުމަށް މި ކިޔަނީ ޖިހާދު ކުރުން. އެއީ ބަހުގެ ގޮތުން އޭގެ މާނަ. އާދެ، ޝަރްޢީ ގޮތުން ވަރަށް ގިނަ ޢިލްމުވެރިން އޭގެ މާނަ އެކި ގޮތްގޮތަށް ނަންގަވާފަވޭ. ވަރަށް ގިނަ ގޮތްގޮތަށް އޭގެ މާނަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ޝާމިލް ގޮތެއްގަ ފޯރުކޮށްދެއްވުމަށްޓަކާ ޢިލްމުވެރިން މަސައްކަތް ކޮށްދެއްވާފަވޭ. އޭގެ ތެރެއިން އެންމެ ފުރިހަމަ މާނައެއް އަޅުގަނޑުމެންނަށް ޖިހާދަކީ ކޮބައިކަން ބަޔާންކޮށްދެއްވަމުން ގެނެސްދެއްވާފަ ވަނީ ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ. ވިދާޅުވެފަވޭ، އެއީ ޙައްޤު ޖައްލަ ވަޢަލާ ރުއްސަވާ އެންމެހާ ކަންތައްތަކެއް ހޯދައިގަތުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ އެންމެހާ ކަންތައްތައް، އެއީ ކުފުރާ، ފުސޫޤާ، ޢިޞްޔާން ކަމުގަ ވިޔަސް، އެކަންތައްތަކުން ދުރުހެލިވުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުމޭ. ﷲ ރުއްސެވުން ހޯދުމަށްޓަކާ އެކަލާނގެ ރުއްސަވާ ކަންތައްތަކުގެ ތެރޭގަ އީމާންކަމާ ހެޔޮ ޢަމަލުތައް ކޮށްގެން، އެކަލާނގެ ރުއްސެވުން ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުމާ އެކީގަ، އެކަލާނގެ ނުރުއްސަވާ ކަންތައްތައް، އެއީ ކުފުރާ، އަދި ފުސޫޤާ، އަދި ޢިޞްޔާން، މަޢުޞިޔާތައް، މި ކަންތައްތަކުން ދުރުހެލިވުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުން. އަދިވެސް ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ މަޖްމޫޢުލް ފަތާވާގެ 10 ވަނަ މުޖައްލަދުގެ 191 ވަނަ ޞަފްޙާއިން ފެށިގެން 193 ވަނަ ޞަފްޙާޔަށް ވަރަށް ރީއްޗަށް ޖިހާދުގެ މަޤްޞަދަކީ ކޮބައިކަން ބަޔާންކޮށްދެއްވާފަވޭ. އޭގެ ތެރޭގަ ބަޔާންކޮށްދެއްވާފަވޭ، ޖިހާދުގެ ޙަޤީޤަތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ އެންމެހާ ކަންތައްތަކެއް ހޯދައިގަތުމަށްޓަކާ މަސައްކަތްކުރުމޭ. އެކަލާނގެ ލޯބިވޮޑިގަންނަވާ ކަންތައްތައް ހޯދައިގަތުމަށްޓަކާ މަސައްކަތްކުރުމާ އެއްކޮށް، އެކަލާނގެ ނުރުއްސަވާ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުމޭ. އެހެންވީމާ، ވިދާޅުވެފަވޭ، މަޤްޞޫދު، ޖިހާދުގެ މަޤްޞަދަކީ إقامة دين الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން މި ބިންމަތީގަ ޤާއިމް ކުރުމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވާ ފަދައިން، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ﷲ އިންސީންނާ ޖިންނި ނޫފައްދަވަމޭ ތިމަން ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ. ވިދާޅުވެފަވޭ، އެހެންވީމާ، ޖިހާދުގެ މަޤްޞަދަކީ ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރުވުމޭ. އަދި ހަމަ އެގޮތަށް ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް ކަތި ނުލެވުމާ، ނަދުރު ނުބުނެވުމާ، އަދި އެކަލާނގެ ނޫން ފަރާތަކަށް ޙައްޖު ނުވުމާ، އަދި އެކަލާނގެ ނޫން ފަރާތަކަށް ނަމާދު ނުކުރެވުމާ، އެކަލާނގެ ނޫން ފަރާތަކަށް ޙައްޖާ ޢުމްރާ ފަދަ އަޅުކަންތައްތައް ނުވުމޭ. އާދެ، އެހެންވެގެން ވިދާޅުވެފަވަނީ، ޖުމްލަ ގޮތެއްގަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން މި ބިންމަތީގަ ޤާއިމް ކުރުމޭ. އެއީ ޖިހާދުގެ މަޤްޞަދަކީ. ޖިހާދުގެ މާނަވެސް ދެންމެ ތިބޭފުޅުންނަށް އަޑުއިވިވަޑައިގެންފާނެ. ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ މަޖްމޫޢުލް ފަތާވާގެ 10 ވަނަ މުޖައްލަދުގެ 192 އަދި 193 ވަނަ ޞަފްޙާގަ ބަޔާންކޮށްފަ ވަނީ، އެއީ ޙައްޤު ޖައްލަ ވަޢަލާ ރުއްސަވާ އެންމެހާ ކަންތައްތައް އީމާންކަމުންނާ އަދި ހެޔޮ ޢަމަލުތައް ހޯދައިގަތުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރުމޭ. ﷲ ރުއްސަވާ އެންމެހާ ކަންތައްތަކެއް ލިބިގަތުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރުމަށް މި ކިޔަނީ ޖިހާދު ކުރުން. އަދި ހަމަ އެފަދައިން އެކަލާނގެ ނުރުއްސަވާ ކޯފާ ވެލައްވާ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވުމަށްޓަކާވެސް ގަދައަޅާ މަސައްކަތް ކުރުމަށްޓަކާ މި ކިޔަނީ ބަހުގެ ގޮތުން ޖިހާދު. ދަންނަވަންތޯ؟ ޖިހާދާ، ޤިތާލާ މީ ވަރަށް ތަފާތު ދެ މާނައެއް އެކުލެވިފައިވާ ދެ ބަހެއް އެއީ. އަޅުގަނޑުމެންނަށް ހީވާ ކަހަލަ ޖިހާދޭ ބުނުމުން އެއީ ޚާއްޞަ މާނައެއް އޭގަ އެކުލެވިފައިވާ ހަމައެކަނި ކާފަރުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރުންކަން އަޅުގަނޑުމެންނަށް ހީވާ ކަހަލަ. ދަންނަވަންތޯ؟ ޖިހާދުގެ މާނަ އެއަށްވުރެ މާ ޝާމިލުވެގެންވޭ. މާ ޝާމިލުވެގެންވޭ. ދެންމެ އަޅުގަނޑު ތިބޭފުޅުންނަށް އިއްވާލި ތަޢުރީފުން ވެސް ތިބޭފުޅުންނަށް ޖިހާދުގެ މާނަ، ޤިތާލުގެ މާނައަށްވުރެ، ހަނގުރާމަ ކުރުމުގެ މާނައަށްވުރެ މާ ފުންވެގެން ވާކަން، އަދި މާ ތަނަވަސްވެގެން ވާކަން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވެގެން އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ ޖިހާދު ކުރުމަކީ، އާދެ، ޖިހާދުގެ ބާވަތްތަކަކީ ކޮބައިތޯ؟ މިގޮތުން އިމާމް އިބްނުލް ޤައްޔިމުލް ޖައުޒިއްޔާ، އިމާމް އިބްނުލް ޤައްޔިމްގެ ފޮތްކަމުގައިވާ އެއް ފޮތް އެއީ، ކޮން ފޮތެއްތޯ؟ اللهم صل على محمد، ހަނދާންވެސް ނެތިއްޖެ ފޮތް. އިމާމް އިބްނުލް ޤައްޔިމް ކޮންމެއަކަސް ބަޔާންކޮށްފައިވޭ ޖިހާދުގެ 12، 13 ވައްތަރެއް ބަޔާންކޮށްފައިވަނީ ޒާދުލް މަޢާދުގަ. ޒާދުލް މަޢާދުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފައިވޭ މި ޖިހާދުގެ 13 ވައްތަރު. ވިދާޅުވެފައިވޭ ޖިހާދު މައިގަނޑު ގޮތެއްގަ ބެހިގެންދޭ ހަތަރު ބަޔަކަށް. މައިގަނޑު ގޮތެއްގަ ކިތައް ބަޔަކަށް ބެހިގެންދޭ؟ ހަތަރު ބަޔަކަށް ބެހިގެންދޭ. އެންމެ ފުރަތަމަ ބަޔަކީ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ކުރާ ޖިހާދެއް. ދެވަނަ ބަޔަކީ އެއީ ޝައިޠާނާޔާ ދެކޮޅަށް ކުރާ ޖިހާދެއް. ތިންވަނަ ބަޔަކީ އެއީ ކާފަރުންނާ މުނާފިގުންނާ ދެކޮޅަށް ކުރާ ޖިހާދެއް. އަދި ހަތަރުވަނަ ބަޔަކީ އެއީ ނުބައި ނުލަފާ މީހުންނާ ބިދުޢަވެރިންނާ ދެކޮޅަށް ކުރާ ޖިހާދެއް. މިއިން ކޮންމެ ބައެއް، އެންމެ ފުރަތަމަ ބަޔަކަށް މިއޮތީ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ކުރާ ޖިހާދު. އެ ޖިހާދު ވިދާޅުވެފަ ވަނީ ބެހިގެންވޭ ހަތަރު ބަޔަކަށް. އެންމެ ފުރަތަމަ ބައްސަވާފަ މިވަނީ ކިތައް ބަޔަށް؟ ޖުމްލަ އެއްކޮށް ހަތަރު ބަޔަށް. ދެން އެންމެ ފުރަތަމަ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ކުރާ ޖިހާދު ބައްސަވާފަ ވަނީ ހަތަރު ބަޔަކަށް. އެންމެ ފުރަތަމަ އެ ބައިތައް ބަޔާން ކުރައްވަމުން ވިދާޅުވެފަ ވަނީ އެންމެ ފުރަތަމަ ބަޔަކީ ޖިހާދުން ނަފްސުގެ ބައިތައް ބަޔާން ކޮށްދެއްވަމުން ވިދާޅުވެފަ ވަނީ އެންމެ ފުރަތަމަ ބަޔަކީ އެއީ ޢިލްމު ހޯދާގަތުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރުމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ބޭނުންފުޅުވެވޮޑިގަންނަވާ ކަންތައްތަކަކީ ކޮބާކަން، އެކަލާނގެ އަޅުތަކުން ކުރެވުމަށްޓަކާ އަމުރު ކުރައްވާފަވާ ކަންތައްތަކަކީ ކޮބާކަން ދެނެގަތުމޭ. ޢިލްމޭ. ޢިލްމަކީ އެއީ ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމަށްވެވޭ އިލާހަކު ނެތްކަމަށް އަޅުގަނޑުމެން ހެކިވާ، ހެކިވުމަށްޓަކާ އަޅުގަނޑުމެން ކިޔަންޖެހޭ ދެ ކަލިމަ، އިސްލާމްވުމަށްޓަކާ ކިޔަންޖެހޭ ދެ ކަލިމަ، لا إله إلا الله محمد رسول الله ކިޔުމުގެ ވެސް ޝަރުޠެއް އެއީ ޢިލްމަކީ. އަދި ހަމަ އެގޮތަށް ޖިހާދު ކުރުމުގަ އެއީ ޢިލްމުވެރިން ޝަރުޠު ކުރާ އެއްކަންތައް އެއީ ޢިލްމު ދެނެގަތުމަކީ. އެހެނީ، ޢިލްމަކާ ނުލާ މީހަކަށް އެއްވެސް ކަމެއް ކޮށް ނުގަނެވޭނެ. ޢިލްމެއް ނެތި މީހާ ޖިހާދަށް ނުކުމެއްޖެ ކަމުގަ ވާނަމަ، މަޢުޞޫމް ޅަދަރިން ވެސް އޭނާ މަރާނެ. މުސްކުޅިން ވެސް އޭނާ މަރަމުން ގެންދާނެ. އަދި ކޮބާތޯ، އަންހެނުން ވެސް އޭނާ މަރަމުން ގެންދާނެ. އަދި ކަނީސާތަކުގަ ހަމަ އެކަނި އަޅުކަމާގެން އުޅޭ އެ ޝިރުކު ކުރާ މީހުން ވެސް އޭނާ މަރަމުން ގެންދާނެ. އެހެނީ އޭނާއަކަށް ނޭނގޭނެ ޖިހާދު ކުރަންވީ ގޮތާ، ޖިހާދުގެ މާނަޔާ، ޖިހާދު ކުރަންވީ ކޮން އިރަކުކަމާ، ޖިހާދުގަ ޚާއްޞަވެގެން ވަނީ ކޮންކަހަލަ ބައިތަކެއްކަން އެއްގޮތަކަށް ވެސް ނޭނގޭނެ. އެހެންވެގެން ވިދާޅުވަނީ، އެންމެ ފުރަތަމަ ބައިގެ ތެރޭގަ މި ހިމެނޭ މި ހަތަރު ބަޔަކީ، އެންމެ ފުރަތަމަ ބަޔަކީ އެއީ ޢިލްމޭ. ޢިލްމު ހޯދާގަތުމޭ، ސަލަފުއް ޞާލިޙުންގެ މަންހަޖާ އެއްގޮތަށް ޢިލްމު ލިބިގަތުމޭ. އެއީ އެންމެ ފުރަތަމަ ބަޔަކީ. ދެވަނަ ބަޔަކީ އެ ޢިލްމަށް ޢަމަލު ކުރުމޭ. ދެވަނަ ބަޔަކީ އެ ޢިލްމަށް ޢަމަލު ކުރުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރުމޭ. ތިންވަނަ ބަޔަކަށް ހިމަނުއްވާފަ ވަނީ އެ ޢިލްމު ހޯދާގަތުމަށްފަހުގަ، އެޔަށް ޢަމަލު ކުރުމަށްފަހުގަ، ދެން އެޔަށް ދަޢުވަތު ދިނުމޭ. ދަޢުވަތު ދިނުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރުމޭ. އެވެސް ޖިހާދެކޭ. ދެން ހަތަރުވަނަ ބަޔަކީ ކޮބާތޯ؟ އެއީ ޢިލްމު އުނގެނިގަތުމަށްފަހުގަ، އެޔަށް ޢަމަލު ކުރުމަށްފަހުގަ، އެޔަށް ގޮވާލުމަށްފަހުގަ، ދެން އެޔަށް ގޮވާލުމުގަ، ދަޢުވަތު ދިނުމުގަ ދިމާވާ ދަތި އުނދަގޫތަކަށް ކެތްތެރިވެގެން ވުމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހަތަރު ކަމުގެ މުހިއްމުކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވާފަ ވަނީ، والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. ޒަމާން ގަންދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުވާ ކުރައްވާ ވަޙީ ކުރައްވަނީ، ހަމަ ކަށަވަރުން އިންސާނާ ވަނީ ހަލާކާ ގެއްލުމުގެ ތެރޭގައި. إن الإنسان لفي خسر إلا الذين آمنوا، އިސްތިސްނާވެގެން މިދަނީ އީމާންވާ މީހުން. إلا الذين آمنوا وعملوا الصالحات، އެންމެ ފުރަތަމަ އީމާންވާ މީހުން. وعملوا الصالحات، ދެން ހެޔޮ ޢަމަލު ކުރާ މީހުން. وتواصوا بالحق، އަދި އެކަކު އަނެކަކަށް ޙައްޤަށް ވަޞިއްޔަތް ކުރާ މީހުން. އަދި ކެތްތެރިވުމަށްޓަކާ ވަޞިއްޔަތް ކުރާ މީހުން. އެހެންވީމާ، މީގެން އަޅުގަނޑުމެންނަށް އެނގެނީ ޖިހާދުގެ އެންމެ ފުރަތަމަ ބައި. އެއީ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ކުރާ ޖިހާދު. މި ޖިހާދުގަ ހިމެނިގެންވާ ވަނީ ކިތައް ބައިކަން؟ ހަތަރު ބައިކަން. ދެން މިއޮތީ ޝައިޠާނާއާ ދެކޮޅަށް ކުރާ ޖިހާދު. ޝައިޠާނާއާ ދެކޮޅަށް ކުރާ ޖިހާދު ބަޔާން ކުރައްވަމުން އިމާމް އިބްނުލް ޤައްޔިމް، އަދި ކިއެއްތޯ؟ އިމާމް އިބްނުލް ޤައްޔިމްގެ ޝޭޚު ވެސް، ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވެސް، އަދި ކިއެއްތޯ ޢިލްމުވެރިން އެންމެން ވެސް މި ބައިތައް ބަޔާން ކޮށްދެއްވާފަވޭ. އެހެންވެގެން ވިދާޅުވަނީ، ޝައިޠާނާޔާ ދެކޮޅަށް ކުރާ ޖިހާދު ބެހިފަ ވަނީ ދެބައި. ޝައިޠާނާޔާ ދެކޮޅަށް ކުރާ ޖިހާދު ބެހިފަ ވަނީ ދެބަޔަކަށޭ. އެއީ އެންމެ ފުރަތަމަ ޝައްކާ ޝުބުހަތަކާ ދެކޮޅަށް ކުރާ ޖިހާދު ކުރުމޭ. ޝައްކާ ވަސްވާސްތަކާ ޝުބުހަތަކާ ދެކޮޅަށް ޖިހާދު ކުރުމޭ. އެއާ ދެކޮޅަށް ޖިހާދު ކުރަން ޖެހެނީ ޔަޤީންކަމުގެ ހަތިޔާރު އަޅައިގެން. އެހެން ވެގެން ދަންނަވަންތޯ، لا إله إلا الله محمد رسول الله ކިޔުމުގެ ޝަރުޠެއް އެއީ ޔަޤީންކަން. ޔަޤީންކަމަކީ އެއީ ކޮންމެހެން މީހާ ގައިގަ ހުންނަން ޖެހޭނެ ސިފައެއް. ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ، ކެތްތެރިކަމާ ޔަޤީންކަމުންނޭ ދީނުގަ މީހާޔަކީ އިމާމެއްކަމުގަ ވެގެން ދަނީ. ކެތްތެރިކަމާ ޔަޤީންކަމުގެ ސަބަބުންނޭ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ޝައިޠާނާ މީސްތަކުންގެ ހިތްތަކަށް ވައްދާ ޝުބުހަތަކާ، އަދި ޝައްކުތަކާ، ވަސްވާސްތަކާ ދެކޮޅަށް އަޅުމެން ހަނގުރާމަ ކުރަން ޖެހެނީ، ޢިލްމު ލިބިގަނެގެން، ޔަޤީންކަން ތިމާގެ ހިތުގަ އަށަގަނުވައިގެން. އެހެންވެގެން، އެންމެ ފުރަތަމަ އިސްލާމް ދީނުގަ އަންގަވާފަ މި ވަނީ، އީމާންކަމުގެ ހަރުކުނަށް އީމާންވާށޭ. ދެން އިސްލާމްކަމުގެ ހަރުކުން ޢަމަލީ ގޮތުން ދެއްކުމަށް. ދެން ވެސް ދީނުގަ މިވާ ފަރުޟު ކަންތައްތައް ފުރިހަމައިން އަދާކުރުމަށް. އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެން ތަރުތީބު ކުރައްވާފަވާ ގޮތަށް އަޅުގަނޑުމެން ހިނގައިގެން މެނުވީ އަޅުގަނޑުމެންނަކަށް ހަމަ ޔަޤީނުން ވެސް ކާމިޔާބެއް ނުލިބޭނެ އިނގޭތޯ. ކާމިޔާބު އަޅުގަނޑުމެންނަށް ނުލިބޭނެ. ހަމައެކަނި އަޅުގަނޑުމެން ޖިހާދުގެ ފަޟްލުތައް އަޅުގަނޑުމެންނަށް އެނގުމުން، ޖިހާދު ކުރުމަށްޓަކާ އިސްލާމް ދީނުގަ އިސްކުރައްވާފައިވާ ކަންތައްތައް ފަސްކޮށްގެން، އަދި ފަސްކުރައްވާފައިވާ ކަންތައްތައް އިސްކޮށްގެން އަޅުގަނޑުމެން ޖިހާދު ކޮށްފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާނީ ގެއްލުމާ ހަލާކު. އެއީ މިއަދުވެސް އަދި ކުރީގަ ގޮސްފައިވާ ޒަމާންތަކުގަވެސް އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ތަޖުރިބާއެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްކުރައްވާފައިވާ ކަމެއް އަޅުގަނޑުމެން ފަސްކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އެއީ ޝައިޠާނާގެ ދޮރެއް. އަޅުގަނޑުމެންނަށް އެ ވަދެވުނީ އެ ދޮރުން. އެހެންވެގެން ޖިހާދުގަ ޢިލްމު އުނގެނުމަކީ މީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އާދެ، އެންމެ ފުރަތަމަ ޝައިޠާނާ ދެކޮޅަށް ކުރާ ޖިހާދުގަ މި ކުރަންޖެހެނީ ޝައްކުތަކާ ވަސްވާސްތަކާ ދެކޮޅަށް ޖިހާދު ކުރަންޖެހެނީ. ދެން ހިތުގަ އުފެދޭ ނުބައި ވަސްވާސްތަކުން، ނުބައި އިރާދާތަކުން، ނުބައި އެދުންވެރިތަކުން އަދި ޝަހުވަތާ ދެކޮޅަށް ޖިހާދު ކުރަން އެބަޖެހޭ. މީ ޝައިޠާނާ އަބަދުވެސް މީހާގެ ގަޔަށް ވަންނަނީ މި ދެ ކަންތައްތައް މެދުވެރިވެގެން. މި ދެ ކަންތައްތަކުގެ ޒަރީޢާއިން ވަރަށް ބޮޑެތި ނުބައި ފާސިދުތައް މީހުންގެ ހިތްތަކުގަ ވައްދާނެ. ޝަހުވާނީ އެދުންވެރިކަން މީހާގެ ހިތްތަކުގަ ޝައިޠާނާ ވާޞިލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ. ޝަހުވާނީ އެދުން މީހާގެ ހިތުގަ ގަދަ ކުރެވޭތޯ ޝައިޠާނާ ބަލަމުން ގެންދާނެ. އަޅުގަނޑުމެންނަށް އެހެންވެގެން މުޖްތަމަޢުގެ ތެރޭގަ ނިކަން ވިސްނަވާ، އަޅުގަނޑުމެންނަށް މި ބަލާލާ ކޮންމެ ތަނަކުން މި ފެންނަނީ ޝަހުވާނީ އެދުމާ، ބަނޑުގެ މި ޝަހުވަތް ޙާޞިލް ކުރުމަށްޓަކާ މީސްތަކުން ގަދައަޅާ މަސައްކަތް ކުރާތަން. އަދި މީސްތަކުން ﷲ ގެ މި މަތިވެރި ޖިހާދު ކުރުން ދޫކޮށްލާފައިވާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންވެގެން އަޅުގަނޑުމެންނަށް މި ވަނީ ވަރަށް ބޮޑެތި ނިކަމެތިކަމެއް ކުރިމަތިލާން ޖެހިފަ. ﷲ ގެ ރަސޫލު ޙަދީޘް ކުރައްވާފަވަނީ، إذا تبايعتم بالعينة واتبعتم أذناب البقر ورضيتم بالزرع وتركتم الجهاد في سبيل الله سلط الله عليكم ذلا لا ينزعه حتى ترجعوا إلى دينكم. ތިޔަބައިމީހުން ޢީނާ ކިޔުނު ޙަރާމް ވިޔަފާރިއެއްގަ ޖެހިގެން، މީ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޙަރާމް ކަންތައްތައް ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލު ބަޔާން ކުރައްވާފަވާ ކިނާޔަތަކޭ. މާނަޔަކީ، ތިޔަބައިމީހުން ޙަރާމް ވިޔަފާރިތަކުގަ ޖެހި، ދުނިޔެ ހޯދުމަށްޓަކާ މަސައްކަތްކޮށް، ތިޔަބައިމީހުންގެ ހަމައެކަނި މަޤްޞަދަކީ ދުނިޔެ ކަމުގަ ތިޔަބައިމީހުން ބަލައިގެންފި ކަމުގަ ވާނަމަ، އަދި ﷲ ގެ މަގުގަ ޖިހާދު ކުރުން، އެއީ ތިޔަބައިމީހުން އަމިއްލަ ނަފްސާ ދެކޮޅަށް ކުރާ ޖިހާދު ކަމުގަ ވިޔަސް، ޝައިޠާނާއާ ދެކޮޅަށް ކުރާ ޖިހާދު ކަމުގަ ވިޔަސް، އަދި ތިޔަބައިމީހުން ކާފަރުންނާ މުނާފިޤުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު ކަމުގަ ވިޔަސް، އަދި ބިދުޢަވެރިންނާ ދެކޮޅަށް ކުރާ ޖިހާދު ކަމުގަ ވިޔަސް، ޖިހާދު ކުރުން ތިޔަބައިމީހުން ހުއްޓާލާފި ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިކަމެތިކަން ފާކުރައްވާނެ. سلط الله عليكم ذلا لا ينزعه حتى ترجعوا إلى دينكم. ތިޔަބައިމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާކުރައްވާފަވާ ނިކަމެތިކަން ތިޔަބައިމީހުން މަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުނަންގަވާނެ، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ދީނަށް ރުޖޫޢަވެއްޖައުމަށް ދާންދެން. ޢަޖާއިބަކީ، މި ޙަދީޘް ކިޔުމަށް ފަހުގަ ބައެއް ބޭކަލުން އެބަ ވިދާޅުވޭ، މީގެން ދޭހަވޭ ތިޔަބައިމީހުން ޖިހާދަށް ރުޖޫޢަވުމަށްޓަކާ. ދަންނަވަންތޯ، ﷲ ގެ ރަސޫލު ކަނޑައެޅިގެން އެންމެ ފަހުން ޛިކުރުކޮށްފައިވާނީ ޖިހާދު ކުރެއްވުން. ޖިހާދު ކުރުން ތިޔަބައިމީހުން ދޫކޮށްފި ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިކަމެތިކަން ފާކުރައްވާނެ. މިހެން ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، އޭގެ ކުރީގަ ޙަރާމް ކަންތައްތަކުގަ ޖެހި، ނުބައި ނުލަފާ ކަންތައްތަކުގަ ޖެހި، ދުނިޔެ ހޯދުމަށްޓަކާ ހަމައެކަނި މަސައްކަތްކޮށް، ހަވާ ނަފްސަށް ތިޔަބައިމީހުން ތަބާވެގެން އުޅެގެން، އެއަށްފަހުގަ ތިޔަބައިމީހުން ޖިހާދު ދޫކޮށްލަނީ. އެންމެ ފަހުން ކުރާ ކަމެއް ގޮތުގަ ޖިހާދު ދޫކޮށްލަނީ. އެއީ ހަމައެކަނި ކާފަރުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް އެކަންޏެއް ނޫން އިނގޭތޯ. އެއީ ހުރިހާ ވައްތަރެއްގެ ޖިހާދު އޭގެ ތެރެއަށް ވަދެގެންދޭ. والذين جاهدوا فينا لنهدينهم سبلنا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، والذين جاهدوا فينا، ތިމަން ﷲ ގެ މަގުގަ ޖިހާދު ކުރާ މީހުން، އެއްގޮތަކަށްވެސް ތިމަން ﷲ މަގުގަ ހަމައެކަނި ހަނގުރާމަ ކުރާ މީހުންނެއް ނޫން އިނގޭތޯ މީގެން ދޭހަވަނީ. އެއީ ކީއްވެގެންތޯ؟ އިމާމް ޖުނައިދު ވިދާޅުވެފަވަނީ، والذين جاهدوا فينا لنهدينهم سبلنا، މީގެ ތަފްސީރުގަ ވިދާޅުވެފަވަނީ، ތިމަން ﷲ ގެ މަގުގަ ހަވާ ނަފްސާ ދެކޮޅަށް ޖިހާދު ކުރާ މީހާޔަށް، ހަވާ ނަފްސު އެމީހެއްގެ ގައިން ނައްތާލުމަށްޓަކާ މަސައްކަތް ކުރާ މީހާޔަށް ތިމަން ﷲ އިޚްލާޞްތެރިކަން ދެއްވާނަމޭ. އިޚްލާޞްތެރިކަން ދެއްވާނަމޭ. ތެދު މަގު އެމީހާޔަށް ތިމަން ﷲ ދައްކަވާނަމޭ. އަދި ވިދާޅުވެފަވޭ، ޝަހުވާނީ އެދުމާ، ޝުބުހަތަކާ، އަދި ތިމާގެ ހަށިގަނޑުގަ ވާ ނުބައި ކަންތައްތަކާ ދެކޮޅަށް ޖިހާދު ނުކުރާ މީހަކަށް ކާފަރުންނާ ދެކޮޅަށް ކޮންފަދަޔަކުންހޭ ޖިހާދު ކުރެވޭނީ؟ ތިމާގެ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ޖިހާދު ނުކުރެވޭ މީހާ ކޮން ފަދަޔަކުން ހެއްޔޭ ޖިހާދު ކުރާނީ ކާފަރުންނާ ދެކޮޅަށް؟ އެހެންވެގެން އިމާމް ނާޞިރު ސަޢުދީ، ޢަބްދުއްރަޙްމާން ބިން ނާޞިރު ސަޢުދީ ވިދާޅުވެފަވޭ، ޖިހާދު ބެހިފަވަނީ ދެބަޔަކަށޭ. ޖިހާދު ބެހިފައިވަނީ ދެބަޔަކަށޭ. ފުރަތަމަ ބަޔަކީ އެއީ، އޭގެ މަޤްޞަދަކީ މީސްތަކުން އިޞްލާޙް ކުރުމަށްޓަކާ ކުރާ ޖިހާދެއް. މީސްތަކުން އިޞްލާޙް ކުރުމަށްޓަކާ ކުރާ ޖިހާދެއް. އޭގެ މައްޗަށޭ ދެވަނަ ނައު ބިނާވެފައިވަނީ. އެއީ ކޮބައިތޯ؟ ކާފަރުންނާ ދެކޮޅަށް ކުރާ ޖިހާދުވެސް، ޚާއްޞަ މާނާގަ ދޭހަވާ ޖިހާދުވެސް ކުރުން ބިނާވެފައިވަނީ އެންމެ ފުރަތަމަ މީސްތަކުން އިޞްލާޙް ކުރުމަށްޓަކާ ކުރާ ޖިހާދުގެ މައްޗަށޭ. ވިދާޅުވެފައިވަނީ އެންމެ ފުރަތަމަ ޖިހާދަކީ އެއީ މީސްތަކުން އިޞްލާޙް ކުރުމަށްޓަކާ ކުރާ ޖިހާދޭ. އެބައިމީހުންގެ ޢަޤީދާޔާ، އެބައިމީހުންގެ އަޚްލާޤާ، އެބައިމީހުންގެ އަދަބުތައް އިޞްލާޙް ކުރުމަށްޓަކާ ޖިހާދު ކުރުމޭ. އެޔަށްފަހުގަ އޭގެ މައްޗަށޭ ދެވަނަ ބައި ބިނާވެގެން ދަނީ. އެއީ ކޮންބައެއްތޯ؟ އެއީ އެންމެ ޚާއްޞަ މާނާގަ އަޅުގަނޑުމެންގެ ހިތަށް މި އަންނަ ޖިހާދު، ކާފަރުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު. އެ ޖިހާދަކީ މީގެ މައްޗަށް ބިނާވެގެން އަންނަ ޖިހާދެކޭ. އެ ޖިހާދުގެ ފަޟްލު ކިތަންމެ ހާވެސް މަތިވެރިވެގެންވޭ. އެ ޖިހާދު ކޮށްގެން މަރުވާ މީހާ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރެވިފަ ވާނެ، ހީ ނުކުރާށޭ އެއީ މަރުވެފައިވާ މީހެއްކަމަށް. އެބައިމީހުން ވާހުށީ ފެހި ކުލައިގެ ދޫނިތަކެއްގެ ފިޔަތަކުގެ މަތީގަ. އެބައިމީހުން ދާ ގޮތަށް ގޮސް، ﷲގެ ޢަރުޝީގެ ދަށަށް އެބައިމީހުން އެންމެ ފުރަތަމަވެސް ދާނީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނާ އެކަލާނގެ ފަޟްލުވަންތަކަމުން ސުވާލު ވަޙީ ކުރައްވާނެ، ކޯޗެއްތޯއޭ ދެން ތިޔަބައިމީހުން ބޭނުންވަނީ؟ އެބައިމީހުން ދަންނަވާނެ، މިއޮއް ނިޢުމަތްތައް ތިމަންނަމެންނަށް ލިބިގެން ވާއިރުގަ ދެން ތިމަންނަމެން ބޭނުންވާނީ ކޮން އެއްޗެއްތޯއޭ؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސުވާލު ވަޙީ ކުރައްވާނެ ދެތިން ފަހަރަށް. ވަޙީ ކުރެއްވުމުން އެބައިމީހުން ބުނާނެ، ތިމަންނަމެން ބޭނުންވަނީ އަނެއްކާވެސް ތިމަންނަމެންގެ ރޫޙުތައް ތިމަންނަމެންގެ ހަށިތަކަށް ލެއްވުމޭ. އަދި ތިމަންނަމެން އިބަ ﷲގެ މަގުގަ ޖިހާދުކޮށް، ތިމަންމެން އިބަ ﷲގެ މަގުގަ ފަނާވެ ދާށޭ ބޭނުންވަނީ. އިބަ ﷲގެ މަގުގަ އެންމެ ފަހުގެ ލޭތިކިވެސް އޮހޮރާލާށޭ ބޭނުންވަނީ. އެބައިމީހުން ބުނާނެ އިނގޭތޯ. އެއީ ކީއްވެންތޯ؟ އޭގެ ދަރަޖަ މަތިވެރިވެގެން ދާތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ 100 ދަރަޖަ ޚާއްޞަވެގެން މުޖާހިދުންނަށްޓަކާ ލައްވާފައިވޭ. ކޮންމެ ދަރަޖައެއް އަނެއް ދަރަޖައާ ދޭތެރޭގަ އުޑާ ބިމާހާ ތަފާތު ހުރޭ އިނގޭތޯ. ޚާއްޞަކޮށް މުޖާހިދުންނަށް ކަނޑައެޅިފައިވާ 100 ދަރަޖައީ، ސުވަރުގޭގަ ކަނޑައެޅުއްވާފައިވާ 100 ދަރަޖަ. މުޖާހިދު މީހާ ގައިން އޮހޮރިގެންދާ އެންމެ ފުރަތަމަ ލޭތިކާ އެކީގަ އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާނެ. އޭނާ ސުވަރުގޭގަ ވާނެ ތަން ﷲ ދައްކަވާނެ. އޭނާޔަށް 72 ޙޫރުލް ޢީނުންނާ ކައިވެނި ކޮށްދެއްވާނެ. 70 އޭނާގެ އަހުލުވެރިންގެ ތެރެއިން 70 މީހުންނަށް އޭނާގެ ޚާއްޞަ ޝަފާޢަތުގެ ދަށުން ސުވަރުގެ ވަނުމުގެ ނިޢުމަތް ލިބިގެން ދާނެ. އަދި ކިއެއްތޯ؟ އޭނާޔަކަށް ކަށްވަޅުގެ ޢަޛާބެއް ނުލިބޭނެ. يوم الفزع الأكبر، އެންމެ ބިރުވެރި ދުވަހުގަވެސް އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކަން ދެއްވާ، ސަލާމަތް ކުރައްވާ މީހުންގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާނެ. ކިހާ މަތިވެރި ނިޢުމަތެއްތޯ؟ އޭނާއަކީ އެއްގޮތަކަށް ވެސް މަރުވި ބައެއްކަމަށް ހީނުކުރާށޭ. އަދި މުއުމިނުންގެ މަތިން ﷲ މިވަނީ މި ވިޔަފާރި ނިންމަވާފަ އިނގޭތޯ. ވިޔަފާރި ވަނީ ނިންމަވާފަ. يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، هل أدلكم على تجارة تنجيكم من عذاب أليم. ތިމަން ﷲ ތިޔަބައިމީހުންނަށް ވިޔަފާރިއެއް ބުނެދެއްވަން ހެއްޔޭ؟ ތިޔަބައިމީހުން ގަދަފަދަވެގެންވާ ޢަޛާބުން މިންޖު ކުރާނެ ވިޔަފާރިއެއް. ﷲ އަށް އީމާންވެ، ﷲގެ މަގުގަ ޖިހާދު ކުރާށޭ. تؤمنون بالله ورسوله وتجاهدون في سبيل الله. ﷲ މަގުގަ ތިޔަބައިމީހުން ޖިހާދު ކުރާށޭ. އަދިވެސް އެތަކެއް ފަޟްލު، މި މުޖާހިދުންގެ ފަޟްލު ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަކެއް އާޔަތްތަކެއް ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލުވެސް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ އެތަކެއް ޙަދީޘްތަކެއް މުޖާހިދުންގެ ފަޟްލު ބަޔާން ކޮށްދެއްވާ ވަޙީ އަންގަވާފަވޭ. އެއީ ކީއްވެގެންތޯ؟ އެއީ ޖިހާދު ކުރުމަކީ އެހާ މާތް ކަމެއްކަން އަންގަވާދެއްވުމަށްޓަކާ މި އުއްމަތަށް. ޖިހާދު ކޮށްގެން މީހާޔަށް ގެއްލުމެއް ނުވާކަން، ޖިހާދު ކޮށްގެން މީހާޔަށް ލިބެނީ ޢިއްޒަތާ ޝަރަފާ މަތިވެރިކަން. އެ ޖިހާދު ކުރާ ގޮތް އަޅުގަނޑުމެން ހޯދާގަންނަން އެބަޖެހޭ. އެހެންވެގެން އަޅުގަނޑުމެން މިދަނީ ތަފްޞީލްކޮށްވެސް. އަޅުގަނޑުމެންނަށް މިހާރު ބަޔާންކޮށްދެވިއްޖެ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ކުރަންޖެހޭ ޖިހާދުގެ ބާވަތްތައް، އަދި ޝައިޠާނާއާ ދެކޮޅަށް ކުރަންޖެހޭ ޖިހާދުގެ ބާވަތްތައް، އަދި ކާފަރުންނާ މުނާފިޤުންނާ ދެކޮޅަށް ކުރެވޭ ޖިހާދުގެ ބާވަތްތައް ދެން އަޅުގަނޑުމެން ބަލާލާނީ. އެއީ ޖިހާދުގެ ޚާއްޞަ މާނަޔަކީ. ޖިހާދުގެ ޢާއްމު މާނަ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ބަޔާންކޮށްދެއްވާފަވޭ. އޭގެ ތެރޭގަ އެންމެހާ ހެޔޮކަންތައްތަކެއް ޙާޞިލްކޮށްގަތުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކޮށްގަތުން ހިމެނިގެންދޭ. އަދި އެންމެހާ ނުބައި ކަންތައްތަކުން ދުރުހެލިވުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުން ވެސް އެ ޖިހާދުގެ ތެރޭގަ ހިމެނިގެންދޭ. ކޮންމެއަކަސް ކާފަރުންނާ މުނާފިޤުންނާ ދެކޮޅަށް ކުރާ ޖިހާދުގެ ބާވަތްތައް ބަޔާންކުރައްވާ އިމާމް އިބްނުލް ޤައްޔިމުލް ޖައުޒިއްޔާ ބަޔާންކޮށްދެއްވަނީ އެންމެ ފުރަތަމަ ކާފަރުންނާ މުނާފިޤުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު ކުރަންޖެހޭނީ ކޯޗަކުންނޭ؟ އެއީ އެންމެ ފުރަތަމަ އަމިއްލަ ނަފްސުންނޭ. ދެން ތިމާގެ މުދަލުންނޭ. ދެން ތިމާގެ ދުލުންނޭ. ދެން ތިމާގެ ހިތުންނޭ. ތިމާގެ ހިތާ، ތިމާގެ ދުލާ، އަދި ތިމާގެ ނަފްސާ، ތިމާގެ މުދަލުން. މި ހަތަރު ބައި މި އޮންނަނީ ކާފަރުންނާ މުނާފިޤުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ، ކާފަރުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު ޚާއްޞަވެގެން ވަނީ މީގެ ތެރޭގަ އަމިއްލަ ނަފްސާ، އަމިއްލަ ނަފްސުން ކުރާ ޖިހާދޭ. އަމިއްލަ އަތުން ކުރާ ޖިހާދު. އަތުންނޭ ކާފަރުންނާ ދެކޮޅަށް ޖިހާދު ކުރެވޭނީ. އަމިއްލަ ނަފްސުންނޭ ކާފަރުންނާ ދެކޮޅަށް ޖިހާދު ކުރެވޭނީ. އެހެންވެގެން ޅެންވެރިޔާވެސް ވިދާޅުވެފަ ވަނީ، އަހަރެންގެ މޭ އައްޑަނަޔަކަށް ދިއްކޮށްލުމީ އެއީ ފަހުނޭވައެއްދަންދެން މޮޓޯ ކަމުގަ ހަދާށޭ. ޖިހާދުކޮށްގެން އަމިއްލައަށް މަރުވެގަތުމަކީ، ﷲގެ މަގުގަ އަމިއްލައަށް މަރުވެގަތުމަކީ މީ އެއްގޮތަކަށްވެސް ދީނުގަ ޖިހާދުގެ މައިދާނުގަ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެކަމު ޖިހާދުކޮށްގެން ކެރިހުރެގެން ކާފަރުންނާ ދެކޮޅަށް ހަނގުރާމަކޮށްގެން މަރުވެ ދިޔުމަކީ މީ މޮޓޯއެއް ކަމުގަ ހަދަންވީ، މީ އަޅުގަނޑުމެންގެ ޢަޒުމެއް ކަމުގަ ހަދަންވީ. އެހެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، من مات ولم يغز ولم يحدث نفسه بالغزو مات على شعبة من النفاق. ނިފާޤުކަންމަތީގަ އޭނާ މަރުވެގެންދަނީ، އޭނާ ޖިހާދު ނުކޮށް، އަދި ޖިހާދު ކުރުމާ ބެހޭ ގޮތުން ވާހަކަވެސް ނުދައްކާ ހުރެ، އޭނާ މި ދުނިޔެ ދޫކޮށް ދާން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ކޮންފަދަޔަކުންނޭ އޭނާ ދުނިޔެ ދޫކޮށް ދާން މި ޖެހެނީ؟ މުނާފިޤު ނިފާޤު ކަމުގައި އޭނާ ދުނިޔެ ދޫކޮށް ދާން މި ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ތައްޔާރުވާން ޖެހޭ. ޖިހާދަށް ވެސް ތައްޔާރުވާން ޖެހޭ. އެންމެހާ ގޮތްތަކަށް އަޅުގަނޑުމެން ތައްޔާރުވާން އެބަ ޖެހޭ. ﷲ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، وأعدوا لهم ما استطعتم من قوة. ތިޔަބައިމީހުން ތައްޔާރުވާށޭ، އެބައިމީހުންނާ ދެކޮޅަށް ތިޔަބައިމީހުންނަށް ވީ މިންވަރަކަށް ތައްޔާރުވެގެން ތިޔަބައިމީހުން ތައްޔާރުވާށޭ. وأعدوا لهم ما استطعتم من قوة. ބާރު ހޯދާގެން ތިޔަބައިމީހުން މަސައްކަތް ކުރާށޭ. އެންމެ ފުރަތަމަ ބާރު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހެނީ ކޮން ކަމެއްތޯ؟ ޢިލްމު ހޯދާގަންނަން ޖެހެނީ. ޢިލްމަކާ ނުލާ އަޅުގަނޑުމެންނަށް އެނގޭ މިއަދު ޖިހާދެއް ނުކުރެވޭނެކަން. ﷲގެ ރަސޫލް މި ޤުއްވަ ތަފްސީރު ކޮށްދެއްވަމުން ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ألا وإن القوة الرمي، ألا وإن القوة الرمي. ދަންނާށޭ، ޖިހާދު މިއޮއް ޤުއްވަތުގެ މާނަޔަކީ ދުނިދަނޑި އުކުމޭ. ދަންނާށޭ، ބާރުގެ މާނަޔަކީ ދުނިދަނޑި އުކުމޭ. މިއަދު ދުނިދަނޑި އުކުމެއް ނޫން އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެންނަށް ރާޑަރަށް ނާރާ ފަދަ މަތިންދާ ބޯޓްތައް އަޅުގަނޑުމެންނަށް ތަފްސީރު ކުރެވޭނީ މި ޤުއްވާއިން. އެހެނީ އޭރުގަ ދުނިދަނޑި އުއްކަވާނެ ބޭކަލުން ތަނެއްގަ ބައިތިއްބަވާފި ކަމުގަ ވާނަމަ، ހަމަ ޔަޤީނުން ވެސް ކާފަރުންނަކަށް މުސްލިމުންގެ މައްޗަކަށް ވެރިވެ ނުގަނެވޭ. އަޅުގަނޑުމެންނަށް އެކަމުގެ ރިވެތި ނަމޫނާ ފެނިގެންދާނެ އުޙުދު ހަނގުރާމާގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް އެއްބައި ރިވާޔަތެއްގަ 40 ބޭކަލުން، އަނެއްބައި ރިވާޔަތެއްގަ 50 ބޭކަލުން ބޭތިއްބެވީ ކޮން ތަނެއްގެ މަތީގަތޯ؟ އުޙުދު ފަރުބަދާގެ މަތީގަ. ބޭތިއްބެވުމަށް ފަހުގަ އެ ބޭކަލުންނަށް އަމުރު ކުރައްވަނީ ތިމަން ކަލޭގެފާނުގެ އަމުރެއް ނާންނަނީސް ނުފޭބެންނެވުމަށް. އެހެންނަމަވެސް، ހަނގުރާމާގެ މައިދާނުގަ މުސްލިމުންނަށް ގަދަކަން ލިބުމުން، އަދި މުސްލިމުންގެ ބައެއް ޞަޙާބީން ޣަނީމާ މުދާ އެއްކުރައްވާތަން ފެނިވަޑައިގަންނަވަމުން، އެއްކަލަ ފަރުބަދަ މަތީގަ ތިއްބެވި ޞަޙާބީންގެ ތެރެއިން 50 ބޭކަލުން ނަމަ 40 ބޭކަލުން ފޭބެންނެވި، 40 ބޭކަލުން ނަމަ 30 ބޭކަލުން ފޭބެންނެވި، ދުނިދަނޑު އުއްކެވުން ހުއްޓަވާލެއްވި. ނަތީޖާއެއް ގޮތުން ނިކަމެތިކަން ހަނގުރާމާގެ މެދުތެރެއިން ލިބުނީ. އެހެން ނޫންތޯ؟ އެކަމަކު، ألا وإن القوة الرمي، ބާރަކީ އެއީ ދުނިދަނޑު އުކުންކަން، ތީރު އުކުންކަން، ލޮންސި އުކުންކަން ދަނެގެން ތިއްބެވިހާ ހިނދަކު އެބައިމީހުންނަށް ނަޞްރާ ކާމިޔާބާ ފަތަޙަ ލިބުނޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، ألا وإن القوة الرمي، އެއީ އޭރުގަ ރަމީ އިނގޭތޯ، އޭރުގަ ދުނިދަނޑު އުކުމާ ތީރު އުކުން އެއީ ބާރަކީ. އަޅުގަނޑުމެންގެ ބާރަކަށް ވާނީ، އަޅުގަނޑުމެން ވިސްނާލާފި ކަމުގަ ވެއްޖިޔާ، ރާޑަރުން ނާރާ، ހަނގުރާމަ މަތީ މަތިންދާ ބޯޓްތަކާ، އަދި ސަހަރާތަކުގަ ހަލުވިކަމާއެކުގަ ދަތުރުކުރާ ޓޭންކުތައް ފަދަ އެއްޗިހިތައް އިނގޭތޯ. އެހެނީ މިއަދު ބަޑިއަކުން ވެސް ކުރާ ކަމެއް ނޯންނާނެ. ބަޑި އަޅުގަނޑުމެން ތަޅަތަޅާ ތިއްބާ ފިތަކަށް އޮބާލުމާ އެކީގަ އެ އަންނަ މަތިންދާ ބޯޓްތައް، ރާޑަރަށް ނާރާ ވައްތަރުގެ މަތިންދާ ބޯޓްތައް އަޅުގަނޑުމެން މައްޗަށް ބޮން އުކާލާފައި ދަނީ. އަޅުގަނޑުމެން އެކީ އެކައްޗަކަށް ނެތިގެން ދަނީ. ޞައްދާމް ޙުސައިންގެ ވެސް ރިޔާސީ ލަޝްކަރު އިނގޭތޯ، އެންމެ ވަރުގަދަ ލަޝްކަރު ވެސް ދުއްވާލީ ހަމަ އެގޮތަށް. އެކީ އެކައްޗަކަށް ދުއްވާލެވުނީ. ބަޞްރާ އަތުލާގަންނާނެ ކަމުގެ ބިރު ހީވުމުން އެބައިމީހުން ބަޣްދާދުގަ ތިބެފާ ނުކުމެގެން ދިޔަ މަގުމަތީގަ އެފަދަ ބޮޑެތި ނުރައްކާތެރި މިސައިލްތައް ފޮނުވައިގެން އެބައިމީހުން އެކީ އެކައްޗަކަށް ދުއްވާލެވުމުގެ ނަތީޖާއަކަށްވީ އެފަދަ ބޮޑު ބާރު، ބިންމަތީގަ އެންމެ ބޮޑު ބާރު ނެތިގެން ދިޔައީ ހަމަ ވަރަށް މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ. ވަރަށް މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ. އަދި އޭގެ އިތުރަށް އެމީހުންގެ މެދުގަ އުފެދިފައިވާ ބައިބައިވުންތަކަކީ ވެސް ނާކާމިޔާބުގެ ވަރަށް ބޮޑު އަސްލެއް އެއީ. އެކަން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ޖިހާދު ކުރެއްވުމުގެ ކުރީގަ، ދައުލަތެއް ވެސް ބިނާ ކުރެއްވުމުގެ ކުރީގަ، ﷲގެ ރަސޫލާ އެންމެ ފުރަތަމަ ކުރެއްވި ކަމަކީ، އުޚުއްވަތުލް އިސްލާމިއްޔާ، މި ބަދަހި ގުޅުން މުސްލިމުންގެ މެދުގަ ޤާއިމް ކުރެއްވުން. އޭގެ ނަތީޖާ، އޭގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ މުސްލިމުންނަށް ކާމިޔާބާ ނަޞްރު ލިބުން. މާތް މުވާޚާތުން އަތާ އަތް ގުޅުވަމުން ލޯބިން ހިތާ ހިތް ކުރުވަމުން ހިނިތުން ރަބީޢީ ނަޞްރު އާ ސިއްރަށް ސަލާމޭ. ނަޞްރު އާ ސިއްރަކީ ކޮބާތޯ؟ އެއީ އެއްބައިވަންތަކަން، އުޚުއްވަ އިސްލާމިއްޔާ. އެހެންވެގެން މީވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެންވެގެން ދަންނަވާ ނުކުތާއަކީ، وأعدوا لهم ما استطعتم من قوة، ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ ފަރާޣަކުންތޯ؟ އަޅުގަނޑުމެން ވިސްނުމަށްޓަކާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމަށްޓަކާ، އަދި އަޅުގަނޑުމެން އަސްތައްވެސް ތައްޔާރު ކުރަންވީ، އަދި އެނޫން އެއްޗިހިތައް ވެސް ތައްޔާރު ކުރަންވީ. އަޅުގަނޑުމެން މިއަދު އަސްތަކެއް ނޫން ތައްޔާރު ކުރަންވީކީ. މިއަދު އަޅުގަނޑުމެންނަށް ބޭނުންވަނީ އަހުގެ ބަދަލުގަ ކޯޗެއްތޯ؟ ޓޭންކްސް، ފާޑު ފާޑުގެ ބިންމަތީގަ ދަތުރުކުރުމަށްޓަކާ ބޭނުން ކުރާނެ ވަސީލަތްތައް. މިއަދު އަޅުގަނޑުމެން އަހޭ ކިޔާގެން އުޅުނު ކަމުގަ ވެއްޖެއްޔާ އަހުން ކުރާނެ ކޮން ފައިދާއެއްތޯ މިއަދު؟ ކުރާނެތޯ ފައިދާއެއް؟ އަޅުގަނޑުމެން ބަލަންވީ ﷲގެ ރަސޫލު އެ ކުރައްވާފަވާ ތަފްސީރަށް، وأعدوا لهم ما استطعتم من قوة، ބާރަކީ ދުނިދަނޑި އުކުންކަން. މިއަދު ދުނިދަނޑި އުކާފަ ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން އުކާ އުކާ ތިއްބަސް އަޅުގަނޑުމެން މިހާރު އެންމެ ބާރުގަދަ މީހާ އުކޭނީ ކިހާ ދުރުމިނަކަށް ދުނިދަނޑިއެއް؟ ވަރަށް ކައިރިން އުކޭނީ ދޮއްތޯ؟ އެހެންވީމަ މިއަދު މި ޒަމާނަށް އަޅުގަނޑުމެން އެ ތަފްސީރު ގެނެސްފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެ ތަފްސީރު ނެގޭނީ ކޯޗަކަށްތޯ؟ މި ބުނާ ޒަމާނީ ޓެކްނޮލޮޖީ އޭގަ ހިމެނޭ މަތިންދާ ބޯޓްތަކާ، ޓޭންކްތަކާ، އަދި ޒަމާނީ ހަނގުރާމަ ކުރުމަށްޓަކާ ބޭނުން ކުރާނެ ވަސީލަތްތަކާ އެ އަޅުގަނޑުމެންގެ ތެރެއަކު ނެތޭ. އެހެންވެގެން ﷲ ވަޙީ ކުރައްވާފަ އަމުރު ކުރައްވަނީ އަޅުގަނޑުމެން ދިޔުމުގެ ކުރީގަ، ނުކުތުމުގެ ކުރީގަ، وأعدوا لهم ما استطعتم من قوة. އެކަމް މި އާޔަތް އަޅުގަނޑުމެން ހިތަށް އަރަނީ މަންސޫޚްވެފަ އޮތް އާޔަތެއް ކަމަށް. މި އާޔަތް އަޅުގަނޑުމެން ހިތަށް އަރަނީ މީ ތާކުން ތާކު ނުޖެހޭ އާޔަތެއް ކަމަށް. ހިތަށް އަރާ އަޅުގަނޑުމެން މި ނުކުންނަނީ. ނުކުތުމުން އަޅުގަނޑުމެންނަށް މި ނުކުންނަނީ ނުބައި ނަތީޖާ. ލިބިގެން މިދަނީ ހިތި ހިތާމަ. އަޅުގަނޑުމެންނަށް ދުވަހަކުވެސް ކާމިޔާބެއް ނުލިބޭ. އެހެން ނޫންތޯ ވެގެން މިދަނީ؟ އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުން ކުރަން ޖެހޭނެ ކީރިތި ޤުރުއާނާ ސުންނަތް. އެހެންވެގެން ޢިލްމަކީ މީ ޖިހާދު ކުރުމުގެ ޝަރުޠެއް ކަމުގަ ލައްވާފަ ވަނީ. ޢިލްމަކީ އެންމެ ފުރަތަމަ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ކުރަންޖެހޭ ޖިހާދުގެ ތެރޭގަ ހިމެނޭ އެއް ޖިހާދު ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު ބަޔާންކޮށްދެވިއްޖެ ކިތައް ބާވަތުގެ ޖިހާދު. ފުރަތަމަ އަމިއްލަ ނަފްސާ ދެކޮޅަށް ކުރާ ޖިހާދު، އެ ހަތަރު ބަޔަކަށް ބެހިގެން ދަނީ. އެހެންވީމަ ހަތަރެއް. ދެން މި އޮންނަނީ ޝައިޠާނާ ދެކޮޅަށް ކުރާ ޖިހާދު، އެ ދެ ބަޔަކަށް ބެހިގެން ދަނީ. އެހެން ވެއްޖެޔާ ހައެއް. ދެން މި އޮންނަނީ ކާފަރުންނާ އަދި މުނާފިޤުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު، އެ ބެހިގެން މިދަނީ ކިތައް ބަޔަކަށް؟ ހަތަރު ބަޔަށް. ޖުމްލަ އެއްކޮށް 10އެއްވީ. ދެން މި އޮންނަނީ ބިދުޢަވެރިންނާ ނުބައި ފާސިޤު މީހުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު، އެ ބެހިގެން ދަނީ ތިން ބަޔަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ﷲގެ ނަބިއްޔާޔަށް މުޚާޠަބް ކުރައްވާ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها النبي جاهد الكفار والمنافقين واغلظ عليهم. އޭ ނަބީ ކަލޭގެފާނޭ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމޭ، ކަލޭގެފާނު ޖިހާދު ކުރައްވާށޭ، ކާފަރުންނާ ދެކޮޅަށްވެސް، މުނާފިޤުންނާ ދެކޮޅަށްވެސް، އަދި އެބައިމީހުންނަށް ހަރުކަށި ވާށޭ. ހަރުކަށި ވާށޭ. މީގެން އަޅުމެންނަށް ކަނޑައެޅިގެން އެބަ އެނގޭ ޖިހާދުގެ މާނަ، ޤިތާލުގެ މާނައަށްވުރެ މާ ފުޅާވެގެން ވޭކަން. މުނާފިޤުންނާ ދެކޮޅަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ޖިހާދު ކުރެއްވީ ޢިލްމީ ޖިހާދު. އެބައިމީހުންނަށް ޢިލްމު ބަޔާންކޮށްދީގެން، އެބައިމީހުންގެ ޝުބުހަތައް ނައްތާލާގެން، އެބައިމީހުން އެ ގެންނަ ތާކުންތާކު ނުޖެހޭ ޝުބުހަތައް ފުނޑުފުނޑު ކޮށްލާގެން ޢިލްމީ ޖިހާދު ކުރެއްވީ މުނާފިޤުންނާ ދެކޮޅަށް. ހަމަ ޔަޤީނުންވެސް ކަނޑިބަޑީގެ ޖިހާދެއް ނުކުރައްވާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ކަނޑީގެ ބޭނުން ކުރައްވާގެން މުނާފިޤުންނާ ދެކޮޅަށް ޖިހާދެއް ނުކުރައްވާ. ޙަދީޘްފުޅު ކުރައްވަނީ އޭރުން ތިމަން ކަލޭގެފާނުގެ ޤައުމުގެ ތެރެއިން ބަޔަކު މީހުން ބުނާނެ، ޞަޙާބީން ބުނާނެ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރައްވަނީ. ޞަޙާބީން މަރުއްވާ ބޭކަލެކޭ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަކީ. އެހެންވެގެން އަޅުމެންނަށް އެބަ އެނގޭ މުނާފިޤުންނާ ދެކޮޅަށް ކުރެއްވި ޖިހާދު ކުރެއްވީ ޢިލްމުންކަން، ޙުއްޖަތް ބަޔާންކޮށްދެއްވާގެންކަން، ޝުބުހަތައް ނައްތާލައްވާގެންކަން މި އާޔަތުން އަޅުމެންނަށް ކަނޑައެޅިގެން އެބަ އެނގޭ. އެހެންވީމަ ޖިހާދަކީ އެއީ ޤިތާލަށްވުރެ މާ ފުޅާކޮށް މާނަ ނެގޭނެ އެއްޗެއްކަން. އެކަން އަޅުމެންނަށް ޢިލްމުވެރިން ޖިހާދުގެ ތަޢުރީފް ގެނެސްދެއްވާފަ ވާއިރުގަ އަޅުމެންނަށް އެކަން ހާމަވެގެން ހިނގައްޖެ. އެކަން އަޅުގަނޑަށް އެންމެ ފުރަތަމަ ބަޔާންކޮށްދެވުނު ޖިހާދުގެ ތަޢުރީފުން ވެސް ތިޔަ އެންމެހާ ކުދިންނަށް ވެސް ބަޔާންކޮށްލެވިއްޖެ. ދެން މި އޮންނަނީ ބިދުޢަވެރިންނާ ދެކޮޅަށް ކުރާ ޖިހާދު. އަދި ނުބައި ފާސިޤުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު ބެހިފަ ވަނީ ތިން ބަޔަކަށް. އެއީ އަމިއްލަ އަތުން، ދެން ދުލުން، ދެން ހިތުން. من رأى منكم منكرا فليغيره بيده، فمن لم يستطع فبلسانه، فإن لم يستطع فبقلبه. ފުރަތަމަ މުންކަރެއް ފެނިއްޖެ ކަމުގަ ވެއްޖިއްޔާ ޖިހާދު ކުރަންވީ އަތުން. ދެން ޖިހާދު ކުރަންވީ ކޯޗަކުން؟ ދެން ތިމާގެ ދުލުން. ދެން ތިމާގެ ހިތުން. ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ރިވާޔަތެއްގަ އައިސްފަ ވާނެ، ކޮންމެ ނަބިއްޔެއްގެ ވެސް އުއްމަތުގަ ވާނެ ޞަޙާބީންނާ ޙަވާރީންތަކެއް. އެއަށްފަހުގަ ބަޔަކު މީހުން އަންނާނެ. އެއަށްފަހުގަ ބަޔަކު މީހުން އަންނާނެ. އެބައިމީހުން ޢަމަލު ކުރަމުން ގެންދާނޭ މީސްތަކުން އެބައިމީހުންނަށް ނުބުނާ ކަންތައްތަކަށް. އަދި އެބައިމީހުން މީސްތަކުންގެ ތެރޭގަ ކުރަމުން ގެންދާނޭ އެބައިމީހުންގެ ދުލުން އެބައިމީހުން ބަޔާން ނުކުރާ ކަންތައްތައް. ނިފާގު ކަން އެބައިމީހުންގެ ތެރެއިން ފެނިގެން ދާނެ. އެހެންވީމާ، ޢަބްދުﷲ ބިން މަސްޢޫދުގެ މި ޙަދީޘްގެ ފަހަތުގަ އަންނަނީ، فمن جاهدهم بلسانه، އެމީހުންނާ ދެކޮޅަށް ޖިހާދު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، ކޯޗަކުން އެންމެ ފުރަތަމަ އަތުން، فمن جاهدهم بيده فهو مؤمن. އަތުން އެބައިމީހުންނާ ދެކޮޅަށް ޖިހާދު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އެއީ މުއުމިނެކޭ. ދެން އޮންނަނީ، ومن جاهدهم بلسانه فهو مؤمن. އެ މީހުންނާ ދެކޮޅަށް ހަމަ ސީދާ، فمن جاهدهم. ޙަދީޘްގަ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ރިވާޔަތުގަ އައިސްފަވަނީ، فمن جاهدهم، އެންމެ ފުރަތަމަ އަންނަނީ، بيده فهو مؤمن. އަތުން އެބައިމީހުންނާ ދެކޮޅަށް ޖިހާދު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އެއީ މުއުމިނެކޭ. ދެން އޮންނަނީ، فمن جاهدهم بلسانه فهو مؤمن. އެބައިމީހުންނާ ދެކޮޅަށް ދުލުން ޖިހާދު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އެވެސް މުއުމިނެކޭ. فمن جاهدهم بقلبه فهو مؤمن. އެމީހުންނާ ދެކޮޅަށް ހިތުން ވެސް ޖިހާދު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، އެވެސް މުއުމިނެކޭ. އެޔަށްވުރެ ފަހަތުގަ ނެތޭ އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރުވެސް. ހިތުން ޖިހާދު ނުކޮށްފި މީހާގެ އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރުވެސް ނެތް. ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، ހިތުން އިންކާރު ނުކުރާ މީހާ، ނުބައި ކަމެއް ފެނުމުން ހިތުން އިންކާރު ނުކުރާ މީހާޔަކީ އެއީ ދީނުން ބޭރުވެ، މުރުތައްދުވެފައިވާ މީހެކޭ. އެހެންވީމާ ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަށް ބަޔާންކޮށްދެވުނީ ކިތައް ބާވަތުގެ ޖިހާދު؟ 12 ވައްތަރެއްގެ ޖިހާދު. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ވާހަކާގަ އެންމެ ބޮޑަށް ޚާއްޞަކޮށްފައިވަނީ ކާފަރުންނާ މުނާފިޤުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު. ކާފަރުންނާ ދެކޮޅަށް ކުރާ ޖިހާދު ޚާއްޞަވެގެން ވަނީ އަތުން ކުރަން، ޚާއްޞަވެގެން ވަނީ ކަނޑިބަޑިން ކުރަން، ޚާއްޞަވެގެން ވަނީ ތައްޔާރުވެގެން ކުރަން. وقاتلوا المشركين كافة. ތިޔަބައިމީހުން މުޝްރިކުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރާށޭ، އެބައިމީހުންނާ އެއްކޮށް ދެކޮޅަށް، އެބައިމީހުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރާށޭ. وجاهدوا المشركين كافة. ތިޔަބައިމީހުން މުޝްރިކުންނާ ދެކޮޅަށް، ކާފަރުންނާ ދެކޮޅަށް އެކީ އެކައްޗަކަށް ހަނގުރާމަ ކުރާށޭ. އެއީ މި އޮންނަނީ ދުލުން ކުރާ ހަނގުރާމައެއް ނޫން އިނގޭތޯ. ޢިލްމުން ކުރާ ހަނގުރާމައެއް ނޫން. އެއީ ކަނޑިބަޑިން ކުރާ ހަނގުރާމަ. އެ ޚާއްޞަވެގެން މިވަނީ ކާފަރުންނާ ދެކޮޅަށް އަޅުގަނޑުމެން ކުރުމަށް އިނގޭތޯ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްލެވުނު ދަލީލްތަކުންނާ ބަޔާންކޮށްލެވުނު ބައިތަކުން އަޅުގަނޑުމެންނަށް އެނގެނީ، ޖިހާދު ބެހިގެން ދޭކަން ކިތައް ބަޔަށް؟ 13 ބަޔަކަށް. 13 ބަޔަކަށް ބެހިގެން ދޭކަން، މައިގަނޑު ގޮތެއްގަ ހަތަރު ބަޔަކަށް ބެހިގެން ދޭކަން، މައިގަނޑު ގޮތެއްގަ ހަތަރު ބަޔަކަށް ބެހިގެން، ތަފްޞީލީކޮށް 13 ބަޔަކަށް ބެހިގެން ދާކަން، އޭގެ ތެރެއިން ޚާއްޞަވެގެން މިދާ ބަޔަކީ، ﷲގެ މަގުގަ ކުރާ ޖިހާދަކީ، ذروة سنام الإسلامަކީ، ކާފަރުންނާ ދެކޮޅަށް ކުރާ ޖިހާދަކީ، އެއީކަން އަތުންނާ ކަނޑިބަޑިން ކުރާ ޖިހާދު. ދެން ރެޔަކުން އަޅުގަނޑުމެން އެއަށް ތަންކޮޅެއް ތަފްޞީލުކޮށް އަލިއަޅުވާލާނަން. މިހާރު އަޅުގަނޑުމެންނަށް މާ ދިގުކޮށްވެސް މިރޭގަ ވާހަކަ ދެކެވިއްޖެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީވެސް ހެޔޮ ބަސް ކަނުލާ އަޑުއަހާ، އަދި އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤް ﷲ ދެއްވާފައިވާ ބައެއްކަމުގަ ﷲ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. ދެން މި ފުރުޞަތު ހުޅުވާލަނީ ސުވާލާ ޖަވާބަށް. ސުވާލަކީ، ޢިލްމުވެރިންގެ ތެރޭގަ އެބައޮވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ފަދައިން، ثم أورثنا الكتاب الذين اصطفينا من عبادنا. ތިމަން ﷲ އިޚްތިޔާރު ކުރައްވާފައިވާ ޚާއްޞަ އަޅުތަކުންނަށް ތިމަން ﷲ އެއަށްފަހުގަ ފޮތް ވާރުތަ ކުރެއްވީމޭ، ކީރިތި ޤުރުއާން ޢިލްމު ވާރުތަ ކުރެއްވީމޭ. އިނގޭ؟ ثم أورثنا الكتاب الذين اصطفينا من عبادنا فمنهم ظالم لنفسه، އޭގެ ތެރޭގަ ވޭ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވާ މީހުން. އެބައިމީހުންނަކީ އެއީ ވާޖިބު ކަންތައްތައް ވެސް ކުރާ މީހުން، ބައެއް ފަހަރުގަ ނުބައި ކަންތައްތަކަށް ވެސް އަރާގަނެވޭ މީހުން. އެހެންވީމަ ސުވާލަކީ އެއީ، ޢިލްމުވެރިންގެ ތެރޭގަ އެބަވޭ ތަޤްޞީރު އެބައިމީހުންގެ ފަރާތުން ފެންނަ މީހުން. މިސާލަކަށް ބުނާކަމުންޖެ ތުނބުޅިވެސް ކޮށާ ޢިލްމުވެރިން އޭގެ ތެރޭގަ ވޭ. ތުނބުޅިއަކީ އޭގެ މައްޗަށް ވަރަށް ބޮޑެތި އިޚްތިލާފްތައް އައިސްފަވާ ކަމެއް އެއީ. ތުނބުޅި ކޮށިދާނެ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ތުނބުޅި ކޮށޭނީ ހަމައެކަނި މުން އަޅާފާ ކަމަށް. އެއީ ތުނބުޅި މީހާ ހިފާލުމަށް ފަހުގަ މުން އަޅާލުމުން ދެން މުށުން ބޭރަށްދާ ބައި. މުށުގެ މައްޗަށްވާ ބައެއް ނޫން. މުށިން ބޭރަށްދާ ބައި. އެ ބައެއް ބުރިކޮށްލެވޭނީ. އެއީ ގާތްގަނޑަކަށް ބުނާކަމުގައްޖިޔާ ޖުމްހޫރު ޢިލްމުވެރިން އެގޮތަށް ވިދާޅުވަނީ. ފަހުގެ ޖުމްހޫރުންގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑު މި ދަންނަވަނީ ސަލަފުއް ޞާލިޙުންގެ ޖުމްހޫރު ޢިލްމުވެރިންގެ ވާހަކަ. ދެން ހަމަ އެގޮތަށް އުޞޫލީ ޢިލްމުވެރިންނޭ ކިޔާ ޢިލްމުވެރިންތަކެއް ވެސް އެބަތިބި. އުޞޫލީ ޢިލްމުވެރިންނޭ ކިޔާ ޢިލްމުވެރިންތަކެއް އެބަތިބި. އެވެސް ޢިލްމުވެރިންތަކެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބަލަންވީ ސަލަފުއް ޞާލިޙުންގެ ޢަމަލަށް. ކީރިތި ޤުރުއާނާ ސުންނަތް، ދެން އަޅުގަނޑުމެން ބަލަންވީ ޞަޙާބީންގެ ޢަމަލު، ސަލަފުއް ޞާލިޙުންގެ ޢަމަލު. އެގޮތަށް އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވެއްޖިއްޔާ، ޞަޙާބީންގެ ފަރާތުން ވެސް އަދި ސަލަފުއް ޞާލިޙުންގެ އިމާމުންގެ ފަރާތުން، ޚާއްޞަ ގޮތެއްގަ ހަތަރު އިމާމު، އިއްތިފާޤުން، ހަތަރު އިމާމުންގެ އިއްތިފާޤުން ސާބިތުވެފައި ވަނީ މިވަރަށް ކޮށޭނެ ކަމަށް. ޚާއްޞަ ގޮތެއްގަ ޙަނަފީ މަޒްހަބުގަ އެޔަށްވުރެ އިނގޭތޯ ކުރުކޮށް ކޮށުމަކީ އެއީ ޙަރާމްވެގެންވާ ކަމެއް. ޙަނަފީ މަޒްހަބުގަ ޙަރާމްވެގެންވާ ކަމެއް އެޔަށްވުރެ ތުނިކޮށް ކޮށުމަކީ. އެހެން ވެގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެޔަށްވުރެ ތުނިކޮށް ކޮށުމަކީ އެއީ ލަޢުނަތުގެ ތެރޭގައިވާ ކަމެކޭ. އެހެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، لعن الله النامصات والمتنمصات. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލެއްވިއޭ، ރަޙްމަތުން ބޭރުކުރެއްވިއޭ، نامصات والمتنمصات. އެއީ ބުމަ ހަދާ މީހާޔާ، ހެދޭ މީހާޔާ. ޢިލްމުވެރިން ވިދާޅުވަނީ، ޤިޔާސް އައުލާގެ ދަށުން، ޤިޔާސް އެއީ ބޮޑެތި ޢިލްމުވެރިން ކުރާ ކަމެއް، އެއީ އާދައިގެ ބަޔަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެނީ އޭގެ ޝަރުޠުތަކެއްވޭ، ރުކުންތަކެއްވޭ، އޭގެ ވަރަށް މުހިއްމު ދެނެގަންނަން ޖެހޭ ނުކްތާތަކެއްވޭ. އެ ޢިލްމުވެރިން ނޫން އެހެން ބަޔަކަށް ނޭނގޭނެ. ކޮންމެއަކަސް ވިދާޅުވެފަ ވަނީ، ޤިޔާސް އައުލާގެ ދަށުން ހަމައެކަނި ކުޑަކުޑަ މިންވަރެއް މީގެން ނަގާލީމާ، ލަޢުނަތުގެ ތެރެއަށް އޭނާ ވަންނަ ކަމުގަ ވެއްޖިއްޔާ، މި ﷲގެ މި ޝިޢާރު އެހާ ބޮޑަށް ނަގާލާ މީހުން އައުލާކަން ބޮޑުވެގެން ވޭ ލަޢުނަތުގެ ތެރެއަށް ވަންނަން. ކޮންމެއަކަސް ކޮންމެ ފަދަ ޢިލްމުވެރިއެއް ކަމުގަ ވިޔަސް، ކިތަންމެ މައްޗަށް ދިޔަ ކަމުގަ ވިޔަސް، ކިތަންމެ ކުޅަދާނަވި ކަމުގަ ވިޔަސް، ކިތަންމެ ދޫހެލޭ ކަމުގަ ވިޔަސް، އިންސާނެއް ކަމުގަ ވެއްޖިއްޔާ، އިންސާނީ ސިފަ އޭނާގެ ގައިން ފެނިގެން ދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ބަލަންވީ، الولاء والبراء ގެ އުޞޫލުން މުޢާމަލާތް ކުރުމަށްޓަކާ ބަލަންވީ. الحب والبغض في الله މީ أوثق عرى الإيمان ކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ. الولاء والبراء، love and hate for the sake of Allah، އަޅުމެންނަކަށް ނޭނގެ މިކަމެއް. އަޅުމެންގެ އަޚާ ތުނބުޅި ކޮށާލުމުން އޭނާޔާ ގުޅުން އެއްކޮށް ކަނޑާލެވޭ. އެކަމު ފައިސާގެ އެހީތެރިކަމެއް ތިމާޔަށް ފޯރާ ފާސިގު މީހާ އެކީގަ އެބަ އުޅެވޭ. ތުނބުޅި ބާލާފަ ހުންނަ މީހާ އެކީގަ އެބަ އުޅެވޭ. މީ ޢަޖާއިބު ވަނިވި ކަމެއް. ކޮބާތޯ ވަލާ ވަލް ބަރާ؟ ﷲ އަށް ލޯބިވުމާ، ﷲ އަށްޓަކާ ރުޅިއައުން. Love and hate for the sake of Allah. ވަލާ ވަލް ބަރާ މީ އެއްޗަކީ އިނގޭތޯ. ކޮބާތޯ މީ އެއްޗަކީ؟ މީތީގެ މާނަޔަކީ، ﷲ އަށް އަޅެއްގެ ފަރާތުން ކިޔަމަންތެރިކަން ފެނުނު މިންވަރަކަށް އޭނާ ލޯބި ދޭން ޖެހޭނެ. ތުނބުޅި ބާލާފަ ހުންނަ މީހަކަށް ހަމަ ޔަޤީނުން ވެސް ލޯތްބެއް ނުދެވޭނެ. ތުނބުޅި ކޮށާފަ ހުންނަ މީހަކާ އެއްވަރަކަށް ދެވޭނެތޯ؟ ނުދެވޭނެ. ކޮބާތޯ ސިކުނޑި؟ އެކަމަށް އަޅުގަނޑުމެންނަށް އެބަ އުޅެވޭ. ތުނބުޅި ކަހާލާފަ ހުންނަ މީހަކަށް ކީއްވެގެންތޯ؟ ވަގުތީ ގޮތުން އޭނާގެ ފަރާތުން ލިބޭ ކުޑަކުޑަ ފައިސާއަށްޓަކާ، ކުޑަކުޑަ މުދަލަކަށްޓަކާ. އެކަމަކު އަޅުގަނޑުމެންގެ އަޚާ ތުނބުޅި ކޮށާލުމުން އޭނާޔާ ގުޅުން ކަނޑާލެވޭ އެބަ. އެއީ ގޯހެއް. އެއީ ވަލާ ވަލް ބަރާގެ ނަޤްޞެއް. ކޮންމެސް ކަހަލަ މައްސަލައެއް އެ އުޅެނީ، love and hate for the sake of Allah. އަޅުގަނޑު ގޯހެއް ނުލަން. އެ ބޭބޭފުޅުންނާ އެކީގަ އުޅޭއިރުގަ، وذكر فإن الذكرى تنفع المؤمنين، ހަނދުމަކޮށްދޭށޭ. ގިނަ ގިނަ ހަނދާންކޮށްދޭންވީ. އަޅުގަނޑުމެން އުޅެފި ކަމުގަ ވެއްޖިއްޔާ، ރަނގަޅު މީހުން އެމީހުންނާ އެކީގަ އުޅެފި ކަމުގަ ވެއްޖިއްޔާ، ނަޞޭޙަތް ދިނުމުގެ ފުރުޞަތު އޮންނާނެ. ރަނގަޅުވުމުގެ ޗާންސް ބޮޑުވާނެ. އެކަމަށް އަޅުގަނޑުމެން ގުޅުން ކަނޑާލާ، އޭނާޔާ އެއްކޮށް ވާހަކަ ނުދައްކާ، އޭނާ ދޫކޮށްލާފި ކަމުގަ ވެއްޖިއްޔާ ދެން ކިހިނެއް ވާނީ؟ ނުބައި ބަޔަކަށް ނޫންތޯ އޭނަ ކައިރިން އަންނާނީ؟ ނުބައި ބަޔަކު އަތުވެއްޖެ ކަމަށް އެއްވަރަސް ތުނބުޅިވެގެން ދާނީ ތުންޏެއް ނޫންތޯ؟ އެހެންވީމާ، ދަންނަން މި ނުކުތާއަކީ މި ވަރަށް ބޮޑު މައުޟޫޢެއް މި. އީމާންކަމުގެ އެންމެ ވަރުގަދަ ވާފަށަކީ، އެންމެ ވަރުގަދަ އަސްލަކީ މި love and hate for the sake of Allah. މީ ދީނުގެ އަސްލެއް. ދީނުގެ އަސްލެއް މި. މި އަސްލު އަޅުގަނޑުމެން ދެނެގަންނަން އެބަ ޖެހޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ފުރުޞަތު ލިބުނު މިންވަރަކުން އަޅުގަނޑުމެން މި އަސްލާ ބެހޭގޮތުން ވެސް ވާހަކަ ދައްކާނެ. Love and hate for the sake of Allah. ނުވަތަ الولاء والبراء، الحب في الله والبغض في الله. މީގެ ޚަލަލެއް އެ އުޅެނީ އެގޮތަށް ކަންތައް އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމުގަ ވެއްޖިއްޔާ. ޝައްކެއް ނެތް. ހިތެއް ހަމައެއް ނުޖެހޭނެ. އަޅުގަނޑު މީ އިސްލާމް ދީނަށް ލޯބިކުރާ މީހެއް ކަމުގަ ވެއްޖިއްޔާ އެފަދައިން އަޅުގަނޑުގެ އަޚާ ހުންނާކަށް ހިތެއް ނޭދޭނެ. އެހެން ނަމަވެސް ދަންނަންވާ ނުކުތާއަކީ އެއީ ދީނުގެ އަސްލެކޭ ވަލާ ވަލް ބަރާއަކީ. އެ ވަލާ ވަލް ބަރާގެ ދަށުންނޭ އަޅުގަނޑުމެން އެފަދަ މީހުންނާ މުޢާމަލާތް ކުރަން ޖެހޭނީ. އެނޫން ބިދުޢަ ހަދަމުން ދާކަމުގަ ވެއްޖިއްޔާވެސް އޭނަޔާ ދޭތެރޭގަ އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭނީ އިސްލާމީ ޝަރީޢަތުގަ އަންގަވާފައިވާ އުޞޫލުގެ މަތިންނޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ބަލަންވީ އިންސާނެއް ކަމުގަ ވެއްޖިއްޔާ ނަޤްޞް ފެންނާނޭ، ނަޤްޞް ފެންނާނޭ. كل بني آدم خطاء وخير الخطائين التوابون. ކޮންމެ އާދަމު ދަރިއަކީ ކުށް ކުރެވޭނެ މީހެކޭ. އޭގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހާއަކީ އަވަސް އަވަހަށް ގިނަ ގިނައިން ތައުބާވާ މީހާއޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އަޚެއްގެ ފަރާތުން އެފަދަ ކަމެއް ފެނިއްޖިއްޔާ، އަޅުގަނޑުމެން އޭނާއާ ގުޅުން ކަނޑާލާގެން ނުވާނެ. އޭނާގެ ބަސް ޤަބޫލު ނުކޮށް، އޭނާއަކީ ތާކުން ތާކު ނުޖެހޭ މީހެއް ކަމުގަ ހަދާގެން ނުވާނެ. ޝައްކެއް ނެތް ގޮތުގަ މިއަދު މުޖްތަމަޢުގެ ތެރޭގަ އުފެދިފައިވާ ވަރަށް ބޮޑު މުޞީބާތެއް އެއީ. އަޅުގަނޑުމެންގެ އަޚެއްގެ ފަރާތުން ހަމަ ކުޑަކުޑަ ކަމެއް ފެނިލާއިރަށް ދެން ނިމުނީ. އޭނާ އެއްކޮށް ގުޅުން ކަނޑާލީ. އޭނާ ދައްކާ ވާހަކައެއް ވެސް ޤަބޫލު ނުކުރެވޭނެ. ޓީވީން ވާހަކަ ދައްކާ ކަމުގަ ވެއްޖިއްޔާވެސް އޭނާ ފުރައްސާރަކޮށްފަ ފާޑު ފާޑުގެ މެސެޖްތަކާ އެއްޗިހި އޭނާ ފޮނުވޭނެ. އެއްޗިހި ކިޔޭނެ. ފުރައްސާރަ ކުރެވޭނެ. މީ އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. ނަޞޭޙަތް ދިނުމުގެ އަދަބުތައް، ޝަރުޠުތައް އަޅުގަނޑަށް ބަޔާން ކުރެވިފަ ވާނެ. އެއާ އެއްގޮތަށް އަޅުގަނޑުމެންނަށް ނަޞޭޙަތް ދެވިއްޖެ ކަމުގަ ވެއްޖިއްޔާ އެކަލަ އަޚާ އަންނާނީ ހަމަ އަޅުގަނޑުމެން ކޮޅަށޭ ދުރަށް ދިޔުމުގެ ބަދަލުގަ. އެކަމަށް އަޅުގަނޑުމެން ދޫކޮށްލާފި ކަމުގަ ވެއްޖިއްޔާ، އަދި އަޅުގަނޑުމެން ނަޞޭޙަތް ދިނުމުގަ ކިހާ ވަރަކަށް ހެއްޔޭ އޭނަ ނަޞޭޙަތް ދެވުނީ ކިޔާ، ޝަރުޠުކޮށް އޭނާ ޤަބޫލުކުރުމަށްޓަކާ މަޖުބޫރުކޮށްފި ކަމުގަ ވެއްޖިއްޔާ، ނުކުންނާނީ ވަރަށް ނުބައި ނަތީޖާއެއް. والله تعالى أعلم. އެބައޮތްތޯ އިތުރު ސުވާލެއް؟ މާ ދިގުލާ ހިނގާދާނަންތަ؟ ނިންމާލަން ދި. ފައިކުރިޔާ ބެހޭ ގޮތުން ދީނުގަ އޮތީ ކޮންކަހަލަ ޙުކުމެއް ހެއްޔޭ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ޙަދީޘެއްގަ އައިސްފަވަނީ، ثلاثة لا ينظرهم الله يوم القيامة ولا يزكيهم ولهم عذاب أليم. ތިން މީހަކު އެ ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަދަފަދަވެގެންވާ ޢަޒާބު ދެއްވާ، ޠާހިރު ނުކުރައްވާ، އަދި އޭނާ ބައްލަވާ ނުލައްވާނެ ތިން މީހަކު އެ. އޭގެ ތެރެއިން އެކަކީ ތަނބިކަށްޓަށްވުރެ ފައިކުރި ތިރީގަ ބަހައްޓާ މީހާ. ﷲގެ ރަސޫލް އިމާމް ބުޚާރީ ރިވާކުރައްވާފަ ޙަދީޘްގަ ވާ ފަދައިން ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ما أسفل من الكعبين من الإزار ففي النار. ތަނބިކަށްޓަށްވުރެ ތިރީގަ ވާ ބައި ވަނީ ނަރަކާގެ. ވަޢީދު ބަސްތައް އައިސްފަ ވަނީ. ގަދަފަދަ ވަޢީދު ބަސްފުޅުތައް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން ރުޚްޞަތު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަނީ، އަބޫބަކުރު ޞިއްދީޤް ފަދަ ބޮޑެތި އިޚްލާޞްތެރިން ﷲގެ ރަސޫލް އިސްތިސްނާ ކުރެއްވި ތަން ފެނުމާއެކީގަ އަޅުގަނޑުމެން ފަދަ މީހުން ވެސް އެންމެން ވެސް އިސްތިސްނާ ކުރަނީ. އެ އިސްތިސްނާ ކުރެއްވުމުގެ މައްޗަށް ބިނާކޮށް. އެހެންވީމާ ވިދާޅުވަނީ، އެއްގޮތަކަށް ވެސް ކިބުރުވެރިކަމާއެކުގަ ނޫން ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ފައިކުރި ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ދިޔަސް މައްސަލައެއް ނޫނޭ. އެކަމަކު މި ބޭފުޅުންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުރައްވާފަ ޙަދީޘެއް އެނގިވަޑައި ނުގަންނަވާ. ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، إياكم، ނަމަނަމޭ ތިޔަބައިމީހުން ތަނބިކަށްޓަށްވުރެ ފައިކުރި ތިރި ނުކުރާށޭ. فإن الإسبال، ތަނބިކަށްޓަށްވުރެ ފައިކުރި ތިރިކުރުމަކީ، އެއީ من المخيلة، ކިބުރުވެރިކަމުގެ ތެރެއިން ވާ ކަމެކޭ، ބޮޑާކަމުގެ ތެރެއިން ވާ ކަމެކޭ އެއީ. ހަމައެކަނި އިސްތިސްނާ ކުރެއްވީ އަބޫބަކުރު ޞިއްދީޤް ފަދަ އީމާންކަން ފަރުބަދަތައް ފަދައިން ވަރުގަދަ އީމާންކަމެއް ލިބިފައިވާ ހަމައެކަނި އެންމެ އިންސާނަކު. ޢުމަރު ބިން ޚައްޠާބު އާލާސްކަންފުޅާ އުޅުއްވަމުން ވެސް ޒުވާނަކު ފައިކުރި ތިރީގަ ހުންނެވިތަން ހަމަ ފެނިވަޑައިގަންނަވުމާ އެކީގަ ގެންނަވާފަ، އެ ޒުވާނާއަށް އަމުރު ކުރައްވަނީ ފައިކުރި ތަނބިކަށްޓަށްވުރެ މައްޗަށް ހިއްލުމަށް. އަދި އެއަށްވުރެ މާ ނުރައްކާ ތަންތަން އެބަ އާދެ އިނގޭތޯ. ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، إن الله لا يقبل صلاة من كان إزاره مسبلا. ތަނބިކަށްޓަށްވުރެ ފައިކުރި ތިރީގަ ބަހައްޓާ މީހާގެ ނަމާދަށް ވެސް ﷲ ޤަބޫލެއް ނުކުރައްވޭ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ މީ ޟަޢީފް ޙަދީޘެކޭ. އަނެއް ބައެއް ޢިލްމުވެރިން މީ ޙުއްޖަތެއް ކަމަށް ބައްލަވާ، ޞައްޙަ ކަމަށް ވޭ. ޞައްޙަ ޙަދީޘެއް ކަމަށް ބައްލަވާ. ރައްކާތެރި ވެގެންފި މީހާ އޭނާގެ ދީން ވެސް ޙިމާޔަތްކޮށްފި. ރައްކާވެ ތިބިޔާ ދަތުރޭ ބުނާހެން. ހަމަ ޔަޤީން ވެސް މިވަނީ ވަޢީދު ބަސްފުޅުތައް. ކީއްތޯ ވާނެ އެންމެ ކުޑަމިނުން އަޅުގަނޑުމެން ނަމާދު ކުރާއިރުގަ ތަނބިކަށްޓަށްވުރެ ފައިކުރި މައްޗަށް ހިއްލާލިއްޔާ. ހަމަ ޔަޤީން ވެސް އިޚްތިލާފު އުފެދިއްޖިއްޔާ، ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وإن اختلفتم في شيء، ކީކޭ އޮންނަނީ؟ فردوه إلى الله والرسول. ﷲ، ﷲގެ ރަސޫލާ ރައްދު ކުރާށޭ. ޢިލްމުވެރިން އިޚްތިލާފުވީ. ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، ބަލާލާ ކޮންމެ ދިމާލަކުން ވަޢީދުގެ ބަސްފުޅު. އެހެންވީމަ އަޅުގަނޑުމެން ﷲ، ﷲގެ ރަސޫލާ ރައްދުކޮށްފި ކަމުގަ ކިހިނެއް ވަނީ؟ އަޅުގަނޑުމެން ޖެހޭނެ އެކަން ހުއްޓާލަން. އެހެން ނޫންތަ ވަނީ؟ ހުއްޓާލަން ޖެހޭނެ. އެހެން ވެއްޖިއްޔާ، ޝައްކެއް ނެތް ގޮތުގަ މި ދަލީލުތަކުގެ އަލީގަ ބުނެވޭނެ އެއްގޮތަކަށް ވެސް ރަނގަޅެއް ނޫނޭ. ރަނގަޅު ވެގެން ވެސް ނުވޭ. ހެޔޮވެގެން ނުވާނެ ތަނބިކަށްޓަށްވުރެ ފައިކުރި ތިރީގަ ބެހެއްޓުން. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ އަޅުގަނޑުމެންގެ ރިވެތި ސިނަމާތަކުން ފެންނަ މަންޒަރުތައް، ކާފަރުންތައް ފައިކުރި ބޫޓުގެ ދަށަށް ވައްދަމުން ދާ މަންޒަރުތައް. މި ފަދައިން އަޅުގަނޑުމެންގެ ފަޓްލޫންތަކުގެ ފައިކުރިތައް ނުބަހައްޓާފި ކަމުގަ ވެއްޖިއްޔާ، އެލާ އޮފީސް ބޫޓެއް ވެސް ރީއްޗެއް ނުވޭ. ރީތިވަނީ އޮފީސް ބޫޓު ވެސް ހަމަ އެ ވަކި ވަރަކަށްވުރެ ތިރީގަ ފައިކުރި ހުރީމަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން މި ދަނީ ތަބާވަމުން. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފަހުޒަމާނުގެ ޢަލާމާތެއް ކަމަށް ވެސް އަންގަވާފައިވާ ބަސްފުޅުގަ ވާފަދައިން. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެންނަކީ އެންމެ ފުރިހަމަ، އެންމެ ވަރުގަދަ، އެންމެ ޝަރަފުވެރި އުއްމަތްކަން. މި އުއްމަތުގަ އަޅުގަނޑުމެން އުޅޭއިރުގަ ބައެއް ކޮޕީކޮށްގެން ނުވާނެކަން. ކޮޕީ ކުރާނީ ނިކަމެތިކަން އިޙްސާސް ކުރެވޭ މީހުންކަން. ތެދެއްމެ ނިކަމެތިކަން މިއަދު މިވަނީ އަޅުގަނޑުމެންގެ ތެރޭ ފާވެފަ. އެ ނިކަމެތިކަން އަޅުގަނޑުމެންގެ ފަރާތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަންގަވާނީ އަޅުގަނޑުމެންގެ ދީނަށް ފުރިހަމަ ރުޖޫޢަވެގެން، އަޅުގަނޑުމެން ދީނުގަ އަންގަވާފައިވާ ގޮތަށް ޢަމަލުކޮށްގެން. والله أعلم، وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله تعالى وبركاته.